สวัสดีค่ะ ฮะ ที่พ่อท่านกันจะเข้า นั่งแล้วก็ถ่ายก่อนเด้อ วันนี้ที่จอดรถกว้างขวางมาก สวัสดีพี่น้องครับ สวัสดีค่ะ นี่ไหนก็ได้ มื้อนี้เขาเลิกตีเลย ไทยแต่รถมาในจอดกระจกมาในเปิดอยู่เดกล้องมา เอ้า เนี่ย พอดีล่ะ ผู้ใดอยากเบิ่งข่อยไปเบิ่งช่องเจ้า ใครอยากเบิ่งเจ้าเบิ่งช่องข่อย พี่ เออ สมมุติหาเพิ่นนั่นขี่รถไกลมาแขนสิบ่หลุดไปนำรถเพิ่นติ กันเดมือมาปานนั้น เอ้ย กะเดเขาแต่เดบางหันนี่ล่ะ ย่านบ่ได้ถ่ายคลิปให้พี่น้องเอ้ย รถมาจอดจังซี่เดกล้องออกมา โอ้ย หม่องจอดรถกว้างขวางครับพี่น้องขา เป็นสิซุมื้อคือสิคักเนาะ เลี่ยงไปเลยผู้ใด ไม่ คือบ่ได้คิดยากเนาะ ผู้ใดขี่มาสองสามคันก็จอดได้เลย พวกข้อยไปย่างบิ๊กซี อันนี้ไปย่างโรบินสัน นี่ครับ ซื้อของใช้ ได้ขาตั้งหลอดไฟมาบางหันอันหนึ่งกับเบาะนั่งใหม่ มันคือดีแท้ ไปชมเด้อ เบาะนั่งใหม่ดีดี ดี มันลดราคาก็เลยซื้อมาใหม่ เอาเก้าอี้มาไว้ มันสูงโพดเก้าอี้ เตารีดใหม่พร้อมติ บ่ อันเก่าแล้ว เตารีดแต่โดนๆแล้ว เนี่ย อันผู้ใดกางเต็นท์ให้เจ้า พี่นุ เพิ่นเอามื้อละเท่าไหร่ เพิ่นบ่ได้กางเต็นท์ มีแต่จัดของกับยก มื้อละ 150 อ๋อ คันกางก็สิสองเลยเนาะ ของข่อย บ่ได้กางก็สอง ของข่อยคันมีแอร์นำ 180 ซ้ำ ติ มันก็บอกให้เขาเจ้าว่าค่ายกค่าแบกเนาะ บอกก่อน เปิดหลังเวทีพี่น้องค่ะ มาเด้อค่ะ มาเด้อ พร้อมแล้วครับพี่น้อง เอายืนจัก 8 นาทีมันได้ชั่วโมงแล้ว โอ้ย ไม่ใช่มายืนไปแล้ว ไปแล้วกันดิ 8 นาทีวันนี้เว้ย มันบ่ฮอดได้นี่ ติ เขาจะมา เอ้า ทำไมถ่ายน้อยจัง อย่าไปยืน รถเขาสิถอย ติ ทำไมถ่ายน้อยจัง เขาสิว่า ถ่ายพระเอกโบ้ให้ดูเยอะๆหน่อย กินข้าวไปเลยนี่ ฮะ กินข้าวแล้ว กินว่างหันนี่ไปกินข้าวปุ้นซาวแซ่บแซ่บ เจ้ากินเป็นบ่ เป็นแล้วเนาะ ติ คนมุกคนนครนี่นี่ ติ แต่ว่าบ่ได้กิน ฟ้าวออกมา ตื่นขึ้นแล้วก็มาตั้งใจมาซื้อแนวนั่งกับอันแนวเสียบหลอดไฟกับ เออ แนวซับหน้า เออ เดี๋ยวสิไปเบิ่ง เอา พี่น้ำมาเอาซะนะ คือนั่ง เอานั่งนี่ติเจ้า จ้า นั่งที่หลัง บ่กางเต็นท์ติ บ่ได้ตัวคนสั่ง บ่กางเต็นท์บ่ ไปไกลเล่า เอาหยัง คนสั่งว่าซั่น คนที่สั่งเขาเนี่ยก็ไปไกลเล่า บ่ได้เปิดแฟลชเนาะ เออ แจ้งอยู่ดอก ดึงแสง แจ้งอยู่ แจ้งอยู่ แบบนี้ล่ะ มันก็แจ้ง สิฮอดที่หาย โอ้ย ลงทางบ่นี่พี่น้ำ กล้องวิกตินี่ อันซื้ออันน้ำ กล้องวิกติไหน เปลี่ยนกล้องวิก มันส่งแบบนี้ ยังบ่มีแผนขายยังบ่ปีนี้ ว่าสิขาย ไปจับ จากขายบ่บูคือเมื่อยแท้เนาะ ปีกายเมีย เมีย เมียเรียนซื้อกล่อง อยากกินอยู่เด้ สูตรฮ้อนๆ ขายเนี่ยเถาะ บ่คำว่าขาย แบบเติมน้ำฮ้อนกินโลด แบบมีบ่ฮึ นี่ครับ มาม่าตอนนั้นเดี๋ยว บ่ มันเป็น บ่ สิเป็นปีกายกล้วยจับนี่เฮ็ดดีอีหลี เฮ็ดแบบอย่างดีเลย คนก็ซื้อดีขายดี ต้มน้ำซุปไปแล้วก็ตักหาเลยบ่ บ่แล้ว ต้มทีละหม้อเลย เป็นซองแบบอย่างดี ต้มทีละหม้อนะ มันแซ่บ ใส่ไข่ใส่นี่ เป็นพิเศษ สั่งพิเศษซุมื้อดอก เท่าใดก็สิซื้อ พริกไทยใส่เศษ เดี๋ยวเฮ็ดอันนี้อยู่ แก่จังได๋ จะเล่นมุกมันเป็นตาแก่จังเม็ดเนาะ พิเศษใส่ไข่ โอ้ย อยากกินอะไร อยากกินซ่าอะไร แต่ว่า ซ่าเลยนะ ลดความอ้วนอยู่ อย่าว่าซ่า อย่าว่าซ่า อีหยัง ว่าหยัง สวัสดีครับ เขาอยากบาย สวัสดีครับ มันเป็นตาโตกให้เว้ย ฝนมื้อนี้ บ่ตกดอก บ่ตกจังได๋ ลมวีวีมันล่ะพุ่น ลมหนาวตัวนี้ พุ่น ลมพัด หนาวพัดมาอีกแล้ว โอ้ย แดแดแด ดนตรีมาท่วมแท้ แดบางหันนี่นะ แดแรกนี่ แดสองนี่แฮงคัก ลมหนาวพัดมาเย็นฉ่ำขนาด อยู่หน้าฮ้านหมอลำก็มีแต่ อันนี้บรรยากาศหลังเวทีครับพี่น้อง เดี๋ยวพากันไปชมข้างในเขาเจ้ากำลัง อ่ะพี่น้อง แค่นี้ล่ะพี่น้องค่ะ แล้วคลิปต่อไปพ้อกันใหม่ค่ะ สวัสดีค่ะ แต่แด